안녕하세요. 고 TV 건덕근 임고은입니다. 자, 오늘은 저희가 지난번에 이제 항히스타민제 한번 말씀드렸고 콧물약 그리고 기침, 진해 거담제에 대해서 좀 말씀을 드렸고요. 오늘은 기침 패치에 대해서 말씀을 드리려고 해요. 우리 이제 가끔 기침 너무 심해요 뭐 해가지고 오면은 기침 되게 심한 경우인데도 패치가 처방될 때도 있고 뭐 되게 심한 것 같은데 처방이 안 될 때도 있고 그래요. 그래서 어떤 때 기침 패치를 쓰는지 가끔 또 어머님이 애가 기침이 너무 심해서 집에 있는 기침 패치 일단 붙여줬어요 하시는 맞아요. 분들도 있는데 일단 또 왜 함부로 그러면 안 되는지에 대해서 좀 얘기를 해볼까 합니다. 맨날 이렇게 등에 어르신들 손주 데려오시면 그 스티커 주세요. 같이 주세요. 이렇게 얘기하시는 경우가 많죠. 네. 일단은 그 기침 스티커는 기관지 확장제예요. 기관지 확장제라는 건 뭐냐면 천식이나 모세 기관지염 이런 질환이 있을 때 우리 기관지는 되게 좁아지게 됩니다. 그러면 공기가 통하기가 쉽지가 않겠죠. 그러면 숨쉬기가 힘들어지고 좀 쌕쌕된다고 우리가 표현을 하기도 하고 폐렴 때는 기관지에 가래나 객담 이런 점액들이 차게 되면 그게 또 숨쉬기가 용이하지 않기 때문에 기관지 확장제를 붙여주면 그런 기관지를 조금 넓혀주는 거예요. 그러면 객담 배출에 용이해지기도 하고 천식이나 이런 경우 좁아진 기관지가 넓어지기 때문에 숨쉬기가 수월해지는 거죠. 그래서 이제 나오는 제품들이 패치예요. 가루를 우리가 섞기도 하고 아니면 패치를 붙여주기도 하는데 보통 우리가 저녁 약을 먹고 자면 애들이 저녁 약발 떨어질 때쯤 되면 꼭 아침이나 새벽 이럴 때 기침이 좀 심해지는 경우들이 있잖아요. 어떻게 보면은 그거를 조금 좋아지게 할 수 있어서 밤에 기침이 심한 아이들 특히 이제 우리가 뭐 천식이나 그런 기관지가 더 예민해지거든요 밤에는. 그래서 저녁 약 먹을 때 기침 패치를 붙이고 자면 새벽에 기침하는 거를 조금 호전시킬 수가 있기는 해요. 이게 기관지가 그 항히스타민제도 자기 전에 먹는 약들이 있고 이런 게 그런 알러지를 일으키는 물질들이 우리 몸에서 밤에 엄청 분비가 많이 되거든요. 그래서 밤에 먹으면 밤새 분비되는 히스타민을 막아서 항히스타민제도 밤에 먹는 경우가 많고 이 기관지 자체도 기도 과민성 자체가 밤, 새벽, 아침이 제일 심할 때예요. 그래서 그때가 애들을 깨워서 약을 먹이기도 어렵고 그러니까 자기 전에 패치를 붙여놓으면은 잘 때 기관지가 이렇게 조금 넓어지면은 숨쉬기가 훨씬 편하니까 맞아요. 밤에 잘 자라고 보통은 붙이죠. 그래서 제가 처음에 얘기한 그런 원인에 의해서 패치를 붙이는 거기 때문에 사실은 코가 뒤로 많이 넘어가서 후비루 때문에 밤에 그게 그치. 가래가 목에 걸려서 네. 기침을 하는 경우나 아니면 크롭이라고 해서 후두염 여기가 부었는데 컹컹대는 기침을 하는 후두염 같은 경우는 사실 패치를 붙이면 효과를 볼 수는 없어요. 그리고 가끔은 아주 드물게지만 위험해지는 경우들도 있을 수 있고 후두염 같은 경우는 여기는 좁아졌는데 여기만 넓혀주면 훨씬 호흡곤란이 심해지기 맞아요. 때문에 밤에 컹컹 개짖는 소리 같은 기침할 때 패치는 금기예요. 안 맞아요. 쓰셔요. 그래서 위험할 수 있기 때문에 이제 여기가 부어있을 때는 패치를 쓰지는 않습니다. 그리고 이제 보통 패치를 어디다 붙여요? 라고 하시는 분들 계시는데 사실 어디다 붙여도 상관이 없어요. 여기 팔뚝에다 붙이셔도 되고요. 등, 견갑골 사이에 붙이시는 게 제일 많이 붙이시는 이유가 애들이 손이 안 닿아요. 그렇기 때문에 막 안 쉽게 돼. 떼지 못해서 이제 거기 붙이는 경우들이 있고요. 뭐 굳이 기관지에 막 폐에 가깝게 붙이거나 할 이유는 없어요. 근데 가끔 어디에 붙이고 오시는 분들 좀 계세요. 붙였는데 어디 붙였어요? 청진하려고 이렇게 듣다 보면 어디요? 하면 어떡해. 옷에 붙이고 오시는 경우가 있어가지고 네. 왜냐면 애들이 피부가 예민한 애들이 붙이면 약간 빨개지는 애들이 있거든요. 그래서 옷에 붙였다고 하시는 경우가 가끔 있습니다. 옷에 붙이면 이게 피부를 통해서 약이 흡수되는 거기 때문에 옷에는 효과가 없고요. 피부에 잘 닿게 붙이시면 됩니다. 그리고 이제 패치를 붙여서 가끔 이제 진짜로 말씀하신 것처럼 트러블이 생기는 경우들이 있어요. 그래서 그런 경우에는 우리가 패치 말고 호흡기를 이용을 한다거나 아니면 가루약에 기관지 확장제를 넣어드리죠. 그런데 이제 기관지 확장제 어떻게 보면 뭐 부작용이라고 걱정할 수 있는 설명드릴 수 있는 거는 애들이 약간 손떨림 같은 게 생기거나 우리가 왜 커피를 많이 먹어서 각성된 효과처럼 좀 예민해지거나 할 수는 있어요. 그래서 맞아요. 가끔 애들이 이제 약을 먹고 나서 기침은 호전되는 것 같은데 막 손을 떨어요 막 이런 경우는 약 끊으면 바로 좋아지기 때문에 그거는 크게 걱정하실 부분은 아니에요. 그리고 이제 그 패치 성분을 먹는 약으로 먹었을 때는 이제 애들이 떨거나 특히 이제 밤에 되게 보채거나 왜냐면 이랬을 심장도 막 때는 두근두근 하거든. 네, 심박동수도 높여지고 하면서 애들이 긴장도가 높아지면서 보채는데 패치는 붙였다가 그러면 띄워버리시면 돼요. 그래서 그런 면에서 조금 편한 면은 있어요. 그리고 이제 흡수가 되는 시간이 한 10시간 정도
정도에 걸쳐 서서히 흡수가 되기 때문에 물론 이미 좀 뗐다 하더라도 초반에 흡수된 게 없어질 때까지는 좀 시간이 걸리겠지만 일단은 우리가 24시간 그냥 붙여놓으세요. 다음날 또 새 거 붙일 때 발라 떼세요 하는 이유가 이게 천천히 흡수가 되고 유지가 되기 때문에 그런 이유로 이제 하루에 한 번만 붙이고 있는 거예요. 가끔은 이거 계속 붙이고 혹시 패치 모자랐다고 쓰시는 분들 계시긴 하세요. 어제 거 띄고 새로 붙이셔야 되는데 그냥 계속 붙이고 계시는 분들도 계시고 그리고 이제 사실 또 하나 좀 궁금해 하실 수 있는 부분이 애들이 몸무게가 다 다르잖아요. 몸무게도 몸무게고 이거는 연령 기준에 그러니까 따라서 패치는 연령 기준이거든요. 6개월부터 3돌 때까지 용량이 같아요. 3돌부터 9살까지 용량이 같고 그러다 보니까 어머님들이 얘는 5살이고 얘는 9살인데 얘는 8살인데 똑같은 걸 붙여야 라고 여쭤보시는 분들이 있는데 이거는 이제 연령에 맞춰서 사이즈 용량이 나오는 거기 때문에 붙이셔도 되고 아주 가끔 정말 너무 체중이 적은 뭐 3돌, 4돌 애들은 우리가 용량을 작게 붙이기도 해요. 또 붙이고 떨림이나 이제 그런 예민성이 좀 과하게 나타난 아이들은 좀 용량을 작은 걸로 해서 쓰셔도 괜찮기는 합니다. 그래서 오늘은 기침 패치 우리가 왜 처방하는지에 대해서 좀 말씀을 드렸습니다. 그래서 너무 또 무분별하게 집에서 기침 심하다고 남아있는 패치 붙이지 마시고 네. 한번 청진해보고 혹시라도 크루 때 붙이면 또 안 되니까. 그렇죠. 그래서 저희가 보통 패치를 제일 많이 처방하는 게 이제 들었을 때 기관지가 쌕쌕거리는 소리가 많이 나는 아이들, 그다음에 콧물이 많지 않은데 감기침이 너무 심해요 하는 애들은 낮에 제가 들었을 때는 괜찮아도 밤에는 쌕쌕거릴 수 있거든요. 그리고 기존에 천식이 좀 있었던 아이들, 뭐 이런 아이들 위주로 저희는 주로 처방을 하게 됩니다. 그래서 오늘은 저희가 패치에 대해서 좀 말씀을 드렸고 다음에 또 다른 좋은 주제로 찾아뵙겠습니다. 감사합니다. 감사합니다. 안녕히 계세요.